वो वही रहते हैं बिल्कुल। ब्रो रिवाइव థ్యాంక్ యూ బ్రో. వెహికల్ ఎక్కండి ఇక్కడ వెళ్తుంది. బ్రిడ్జ్ దగ్గర ఉన్నాలే కదా వీళ్ళు. అంతే బయట బ్రిడ్జ్ వెహికల్ Watch out! ఈ బోట్ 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 అయ్యా ఎవరికి Watch out! ఆప బ్రో Excellent work. ఈ రెజ్జులో ఆపిస్తుంది. ఇది రిజ్ ఏమంటారో ఏమంటారో ఇది అది. Enemies ahead! అలా మస్తు లాగ్ అవుతున్నాను వద్దు. ఇప్పుడు నాకైతే తెలుసు. బయట Marked a location. Enemies ahead! Watch out! మనోడు బా నెంబర్ 3 ఆగా. మనం ఇక్కడ ఫైట్ ఉన్నా అక్కడ ఫైట్ ఉన్నా Marked a location. ఇద్దరు అయిపోతుంది. ఎక్కడ ఉన్నారు? Enemies ahead! Not bad. బై ఇంకొకటి నాకు, ఇద్దరు నాకు. ఇద్దరు నాకు. Watch out! ఇక్కడ ఫ్యామిలీలో దొరుకుతుంది కదా. మూడు సైడ్ల నుంచి కొట్టింది. ఎంకే అది జాగ్రత్త. అలా రెండు టీంలు నేట్ అనిపిస్తుంది బ్రో. వాళ్ళ నేట్ వాడే ముగ్గురు మేము పోదాం. అలా ఫుల్ జోన్ ఉంది బ్రో. ఎట్లా పోదాం? రైట్ నుంచి పోదాం. Watch out! Marked a location. నేను కార్కి వచ్చిన పక్క చెట్టింగ్లో ఇది చేస్తుంది. Marked a location. వెల్ బ్రో. Excellent work. పై నా దగ్గర రావచ్చు. నేను వస్తున్నాను. Help! ఓకే అండి. ఇనిషియేట్ నెంబర్ 1. కవర్ నేను ఆయన కూడా వేసుకోకూడదు. బై రైట్ కొంచెం ఇంకా కూల్ జోన్లో అందరు ఉన్నాడు. టికెట్స్ కూడా లేవు. ఇంట్లో ఉన్నాడు కూడా. చిన్న బ్లూ కలర్ బై ఈ రూమ్ లో కూడా ఉన్నాడు.